레인 댄스 32박자 4월 댄스입니다. 섹션 1 오른발터 크로스 사이드 포인트 왼발 크로스 사이드 포인트 오른발 재즈박스 크로스 크로스 백 사이드 크로스 섹션 2 오른발 사이드 하인드 스텝 원 터치 사이드 비하인드 사이드 터치 왼발 사이드 스텝 중에도 두 번 하시면서 스타일링으로 사이드로 나가실 때 니 아웃 인 스텝 두 개가 다시 니 아웃 인 스텝 두 개가 섹션 3는 오른발부터 락킹 체어 포드 락인 리커버 백 락인 리커버 하시고 나서 피벗 턴 왼쪽으로 8분의 1 두 번 오른발 전진 피벗 8분의 1 왼쪽으로 다시 오른발 전진 피벗 8분의 1 왼쪽 섹션 4는 오른발부터 포워드 웍 3번 웍 왼발 오른들어서 키치 왼발부터 백워드 웍 3번 웍 오른발로 사이드 포인트 박자로 섹션 1 1, 2, 3, 4, 5, 6, 7, 8 섹션 2 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 1, 2, 3, 4, 5, 6, 7, 8 섹션 4 1, 2, 3, 4, 5, 6, 7, 8 빠르게 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 여기까지 레인 댄스였습니다.